ทักทาย ทักทายพี่น้อง อยู่ดีมีแฮงเบิดสู่ทุกคนเนาะพี่น้องเนาะ มาพบมาพ้อกับลุงใหญ่อีก ออกมาป่ามานี่ จุดนัดพบกันก็คืออยู่แถววังหยังพ่อเนาะ วังคอนหาด วังคอนหาดเด้อพี่น้องเด้อ มื้อนี้เด้อ ว่างให้เด้อมื้อนี้นะ ลงมาเบิ่งก่อน พอว่างแค่มื้อเดียวเด้พี่น้องเอ้ย มื้ออื่นนี่ก็ไปเวียกไปงานอีกแล้ว ช่วงนี้มีแต่เวียกแต่งานพี่น้องเอ้ย เลยบ่ได้ออกมา บ่ได้พาอันพี่น้องออกมาเบิ่งปูปลาอยู่ป่าเนาะ อ้าว มาแล้วก็ยังบ่พ้อหมู่อยู่ ก็ว่านัดกันอยู่วังลุ่มพุ้นเนาะ วังลุ่มพุ้นเนาะ แต่ลุงใหญ่ลงมาจุดหม่องนี้ก่อน มาเบิ่งวังนี้ เพราะว่าน้ำก็โยบลงหลาย หลังจากที่เฮาบ่ได้มาหลายมื้อเลยเนาะ เจ็บคอเป็นหวัดพี่น้องเอ้ย หิวอยู่หิวนอนเฮียนติดกัน 2-3 มื้อเนาะ มื้อนี้เป็นหวัดหลายมื้อเติบ บ่ได้ออกมาป่า บ่ออกมาหากินปูกินปลา โอ้ย คิดฮอดคิดถึงเด้อพี่น้อง FC เฮาเนาะ ผู้ที่ให้เกียรติติดตามลุงใหญ่มาโดยตลอด เกี่ยวกับออกมาป่า ออกมาหาปูหาปลากินข้าวป่า มื้อนี้ก็มีโอกาสอีกมื้อหนึ่ง เพราะว่ามื้ออื่นนี่เฮาก็สิได้ไปส่งงานอีกเนาะ ช่วงนี้มีงานบุญงานดองพี่น้องเอ้ย เบิดเดือนนี้ก็งานดองเฮานี่ก็สิเบาบางลง แต่ว่างานบุญก็ยังแน่นอยู่เนาะ ทางลุงใหญ่นี่ก็ ปีนี้ก็ทางพ่อตู้เพิ่นก็ได้เอาเต็นท์เข้าไว้ให้เนาะ ทั้งเต็นท์ทั้งโต๊ะทั้งตั่ง มันก็เลยมีงานแน่นแน่ ก็เลยบ่ได้ออกมาพี่น้องเอ้ย มื้อเช้านี่ก็ไปเก็บงาน มื้ออื่นนี่ก็ไปส่งงาน ก็เลยมีเวลาแค่วันนี้ ก็เลยออกมาเนาะ มานัดหมู่แล้ว แต่ว่ายังบ่เห็น หรือว่าเขามาก่อนแล้วก็บ่ฮู้ เพราะว่าเฒ่าพ่อ พ่อของลุงใหญ่แหละ อันนั้นก็สายป่าเนาะ เพิ่นก็สิออกมามื้อนี้นะ แต่ว่าโทรหาแล้วเพิ่นบ่รับ ก็ลุงใหญ่ก็ฮู้แล้วว่าเพิ่นนี่เอาโทรศัพท์ใส่ถุงห้อยไว้ ก็เลยเพิ่นบ่ได้รับ ไป โอเคพี่น้อง ลงไปบ้านวังคอนหาดเนาะ คือสิฮู้ดี บ้านโคกฮู้ดีอยู่ดอกเนาะ ถ้าว่าวังคอนหาดนี่ก็ฮู้อยู่ จุดนัดหม่องนั้นพี่น้อง ไปกินข้าวป่านำกันมื้อนี้เนาะ